우엉 좋다는 얘기 혹시 들어보셨나요? 그냥 좋은 게 아닙니다. 당뇨 식단에서는 거의 선물 세트 같은 존재예요. 제가 이 얘기는 꼭 하고 싶은데요. 사실 우엉만 보면 괜히 짠해요, 저는. 왜냐하면 대부분 우엉을 간장에 졸여서 조림으로 드시거든요. 물론 맛은 있어요. 하지만 혈당 조절이 목표라면 우엉을 조림으로 드시면 안 됩니다. 왜냐하면 간장이나 설탕이 들어가서 졸여지는 과정에서 당독소라는 게 왕창 생기거든요. 이 당독소는 혈관에 들러붙어 버려서 염증을 유발하고 췌장 기능을 떨어뜨리고 결국에는 인슐린 저항성을 악화시키게 됩니다. 이 우엉을 조림으로 먹게 되면 우리 몸이 우엉우엉 울 수 있는 거예요.